พี่น้อง วันที่ 19 พฤษภาคม 2569 ครบรอบ 16 ปี น้องกาฟิวส์ พัทรพงษ์ หมอลำใจเกินร้อย ลูกชายของหัวหน้าบอย ศิริชัย พระโอรสน้อย แต่กี้มาอยู่ใหม่ๆ เป็นพระโอรสน้อย โอ้ย บัดนี้เป็นพระโอรสใหญ่แล้ว เป็นผู้บ่าวรูปหล่อแล้ว รูปทางดังคม พี่น้องเอ๋ย Happy birthday to me 16 year 16 Y โตขึ้นอีกแล้วนะ ขอให้ตัวเองสุขภาพแข็งแรง มีความสุขในทุกๆวัน ขอให้เป็นที่รักของทุกๆคน พะนะว่า ครบรอบ 16 ปีแล้วพี่น้องเอ๋ย ป๊าด แล้วก็มาเขียนมาลัยวันเกิด แม่ผู้นั้นส่งมา แม่ผู้นี้ส่งมา ผู้นั้นเฮ็ดเป็นพวง สวยงามพระรามแปด ป๊าด เอฟซีลาวก็หลาย แม่ๆ ลาวก็หลายกว่า มีเค้กวันเกิดกันเด้ มื้อคืนนี้ก็ได้พี่น้อง เออ โอ้ย สุขสันต์วันเกิดเด้อ เป็นศิลปินที่น่ารักอีกหนึ่งคนพี่น้องเอ๋ย มาลัยแม่ๆ นี่ก็แตกโคบๆ แดงจึ่งขึ่งเด้ ยามนั้นแขวนเต็มผนังจังซี่ล่ะ เต็มฝาเฮือนจังซี่ล่ะพี่น้องเอ๋ย ลาวก็มาขอบบุญขอบคุณ คันได้มาลัยมาก็ได้ มาลัยวงน้อยลาวก็โชว์ หมอลำวงใหญ่ลาวก็โชว์ ลาวบ่ได้ติ ลาวบ่ได้หิ ขอบบุญขอบคุณพี่น้องป้องปายสุคน ลาวหลายรายชื่อมายาวอาดลาด ผู้ใดให้มาลัยลาวแน่น่ะพี่น้องเอ๋ย ยกใส่เกล้าเท้าใส่หัว เป็นผู้ที่มีความกตัญญูกตเวทีอีกผู้หนึ่ง เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ว้าย ตอนหว่างปีกายปีก่อนนี่ แม่ยกซื้อรถให้เป็นคัน ลาวไปถ่ายเนี่ย ซื้อให้เป็นคันอีหลี ตั้งแต่บ่ทันมีใบขับขี่พุ้นน่ะ เออ อายุ 10 กว่าปีก็ได้รถเป็นคันแล้วพี่น้อง ได้บ้านเป็นหลังแล้ว สร้างบ้าน อุ้ย แล้วละละปานนี่นะพี่น้องเอ๋ย ป๊าด อายุ 16 ปี มีรถ มีบ้าน มีบ้าน มีรถ อนาคตสดใส เออ ลูกผู้ใดเฮ็ดได้จังซี่แหน่พี่น้อง ข้อยจนหัวงอก ผู้นี้ข้อยจังได้บ้านได้รถพี่น้องเอ๋ย โอ้ย อ่อนซ้อนบักหล่าเอ๋ย 16 ปี เออ จะแม่นตัวเก่งให้ เออ ให้ค้ำให้คูณเด้อ ให้ค้ำให้คูณ เพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุ วรรณัง สุขัง พลัง เด้อ คำแพงอีแม่ สาธุ เทพทอนไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เลื่องฤทธิ์สถิตในดินนี้ มื้อนี้วันเกิดเจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนใด ให้มาอ่อยป่วยพรชัยแด่น้องกาฟิวส์ในวันนี้ ให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือน การงานราบรื่น สมหวังแท้ทุกประการเด้อ คำแพงอีพ่อ การงานก็ให้ราบให้รื่น เออ อย่าได้มีดราม่าดราหมอยอีหยัง ให้มีแต่คนฮักคนหอมเด้อ ก้อนแก้วแข้วหมูตันพันหมูดอน เสียงคือคนเก่าเว้าสู่ฟัง Happy birthday to กาฟิวส์ สวัสดีครับ สวัสดีครับ